สบายดีพี่น้อง สวัสดีทุกท่านครับผม พี่น้องทางฝั่งไทยและฝั่ง สปป ลาว มื้อนี้มีแนวกินพี่น้อง แนวกินง่ายๆ พี่น้อง เป็นต้มมาม่าพี่น้อง ต้มมาหรือต้มหมี่ บักใหญ่ไหม สองห่อพี่น้อง มันสิเบิดบ่เนาะ สองห่อเนาะ มันเป็นตาแซ่บคัก มาพี่น้องไหม ผักกับผักแกงมันเป็นนี่แหละ เป็นบักแตงพี่น้อง บักแตงและผักสลัด แล้วก็บักถั่ว ต้นหอมเนาะ เอาง่ายๆ มันสบายๆ เนาะ ถั่วกรอบๆ มื้อนี้ฝนตก ไปไสบ่ได้ ต้มมาม่าใส่ปลากระป๋อง แตง แจ่วบักพร้าวเนี่ย แจ่วใส่แบบนี้เลย กัดเป็นหน่วยเลยเนาะ มันแซ่บ ครับ ครับ หิวพี่น้อง ลูกโดด ผักชีไทยหรือว่าผักหอมป้อม กรอบ ผักสลัดกรอบ แซ่บเนาะ บ่ได้กินหลายมื้ออะ ผักคาวทอง เป็นยา เป็นพืชสมุนไพรเนาะ คาวทอง ปลากระป๋องพี่น้อง ต้มมาม่าใส่ปลากระป๋องแซ่บพี่น้อง ลองเฮ็ดเบิ่งเด้อ มีผักสดๆ สดแซ่บ เข้ากัน เอาบ่อยู่แล้ว ต้องซดน้ำจิ้มหน่อยจั่งสิแซ่บ แซ่บ ช่วงนี้ครับ ทำของปลอมผักชีงาม เพราะเป็นช่วงฤดูฝนอยู่ ดยอดเนาะ จั่งซี้เลยพี่น้อง เอ้า สำหรับวันนี้ฝากพี่น้องไว้ มากดไลค์ กดแชร์ กดติดตาม กดกระดิ่งแจ้งเตือน เพื่อที่ได้บ่พลาดคลิปใหม่ เป็นกำลังใจให้แก้วนำเนาะ หากว่าแก้วกินสกปรกมาแม่น หากว่าแก้ววาจาบ่สุภาพจั่งใด ต้องขอโทษขออภัยพี่น้องหลายๆ เนาะ สำหรับนี้ลาพี่น้องก่อน สบายดี สวัสดีครับ